কদু খাইতা পাগল, কদু পাগল মসজিদ। ই কিতা বা, ই নি খান থাকি লই আই। খে রে বো? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা, কিতা খবর, আছো নি বালা? ওই আছি আলহামদুলিল্লাহ বালা। ও, ইগু কিতা বা, ইগু খান থাকি লইয়া? মাতিস না, মইজিরে দাওয়াত খাবাইতাম, এর লাগি কদু এগু আনলাম কিনিয়া। আর মইজিয়ে বড়, কদু বড় খাস করি খায়। ও, মইজির লাগি কদু আনছো নি? মা, বাক্কা বড় কদু আনিলছো বা, মাশাআল্লাহ। ই কিতা কস? হারছত তুই মজা মারিয়া কদুর। না বা, মজা মারতাম কেনে, মাশাআল্লাহ কইছি নু, মজা মারার কিতা, আর কদু বড় খান কইলাম। ইগু কত দি আনলা এতে বড় কদু? কত টেকা বড় কথা নায়, বড় কথা অইলো মইজিয়ে খাইতা। 2 বছরে আমার বাড়িত আইছইন বেটি, অখন বেটিরে খাবাইবায় না কিলা? আর আমার মইজির লাগি আমার একটু বেশি মায়া। ওই রে বো, ঠিক আছে। ও মইজি যে হেদিনকু দেখলাম বা বুয়াইর বাড়ি আইছইন, অখন বুয়াইর বাড়ি থাকি তুমার বাড়ি আইছইন নি? না, না, বুয়াইর বাড়ি রইছইন, ও তো বুয়াইর ঘর থাকি আনি এখন দাওয়াত খাওয়াইয়ার। ও, দাওয়াত খাবাইরায়, বুঝছি রে বো। তখন কদু ইগু কত টেকা দি আনলা এতে? ই, সিখান আর কইস না, আখেরি দাম। ও কদু এগু আমার গেছ থাকি 100 রাখিলিছে। ই কিতা কও বা, দেখি তুলা দেও চাই। ও ভাই, হুনো মাতি কিতা, দেখি তুলা দেও না। ও কদু এগু তুমার গেছ থাকি 100 রাখিলছে নি? ও বা, চাও খাওরা কদু এগু কটা খাইছে মনো কয় বা। এগু তুমার গেছে 100 রাখিল কিলা? না, না, তুমিও জানো না কুনু বেন। এগু আমি কসমানা ফক্ত দেখছলাম কুমকাইয়া। ও, বুঝছি, বুঝছি রে বো। আর দাম বড় বিষয় না রে বা, বড় বিষয় অইলো আমার মইজিয়ে খাইতা। ওই, ওই, না, ঠিক আছে রে বো, মইজিয়ে খাইতা, অখন তুরা দাম দি আনলেও সমস্যা নাই, কিতা কও? আর আমার মইজিয়ে আমারে একটু বেশি মায়া করইন, তান বাড়িত গেলে কিচ্ছু না খাইয়া আইতে দেইন না। আর মইজি কদু খাইতা পাগল, কদু ছাড়া তান বেশ চালম অইলে কুনু জমে না। কদু পাগল মইজি আমার। ও, ঠিক আছে রে বো, তে তুমার মইজি কদু বেশি খাইন না নি, এর লাগি অত দাম দি আনছো, কিতা কও? তুই আবার যাস কি দামো? আমি কইলাম দামো কুনু বিষয় না, বড় বিষয় অইলো মইজিয়ে খাইতা। আমার মইজিরে আমি কদু এগু খাবাইলে কিতা খাবাইমু? তান বাড়িত গেলে তাইন আমারে গরুর মাংস খাবাইয়া দেইন। ও মা, তে তো তুমি কদু খাবানিও লাগবো, কিতা কও? তুমিও গরুর মাংস অতটা রান্ধাইলায় না? না, না, মইজিয়ে গরুর মাংস খাইন না। মইজিয়ে কদু খাইতা পাগল, কদু পাগল মইজি। ও, তে ঠিক আছে রে বো, তে কদু বালা, গরুর মাংস খাই, থইয়া তাইন কদু খাইন না নি? না রে বো, কদুও মাশাআল্লাহ আনছো। খুব সুন্দর একটা কদু, খালি অউ তুরা নাইনো তো তুমি কিবা কসমানা ফক্ত দেখছো না নি? বড় সুন্দর, অখন কি বাজার থাকি আনছো নি? না, না, বেটিরে সারর কদু আনি আমি খাবাইতাম নি? ইগু একবারে খাঁটি দেশি। ইগে সার জীবনে চউখে দেখছে না, ইগু গুফরর কদু। এর লাগি তো দাম 100 টেকা। ও না, তে ঠিক আছে রে বো, সারর না যেহেতু তে তো দাম অইবো, কিতা কও? না রে বো, তে ঠিক আছে, খুব মজায় খাইবা তুমার মইজিয়ে, কিতা কও? হায় রে বা, মজা খাইবা করিও তো, তো দাম দি আনলাম। না রে বো, মাদাম গুড টাইম অই যার, আমি তুই বালা থাক, আমি যাইগি। ও, গিয়ার লগু রান্ধিয়া মাদানে খাবাইতায় নি, তে রাইত খাবাইলায় না, মাদান কুতো টাইম গিয়ার এর। না, না, তাইন যাইতা গিয়া আঞ্জা বালা বা। ও, আঞ্জা যাইতা, তে তো আর বা ইনো লইয়া বই রইছো কেনে, ভাই চাও, তে তো লইয়া যাও বাড়িত, বুঝছো নি? নিয়া খাবাও গু রান্ধিয়া মইজিরে তুমার শুধু থই, বুঝছো নি? হ্যাঁ? লিতায় পাররা না, মনে অয় নেওয়া, ওলা ধরিয়া নেও না নে, অনো ধরিয়া লইয়া যাও। ও ধরিয়া লইয়া যাও। ফিসলি যায়। ফিসলি যায় নি? আতনু ফিসলা। ও, ইগু তো ডেটা ফিসলা মনে না। আচ্ছা, তে আর বালা থাকো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা, তে আর বালা থাকো রে বো।